자, 지금 광역버스 아닙니다. 믿기 힘든 상황이 벌어지고 있습니다. 자리를 독차지하고 나선 한 여성, 전화를 하면서 이해하기 힘든 이상한 소리를 내고 있는데 절대로 자리를 비워주지 않고 황당한 행동을 계속합니다. 주변 승객들 분노를 참지 못하고 드디어 한 승객이 나섭니다. 그런데 여기서 더 황당한 소리를 합니다. 도대체 뭐라는 건지 순식간에 버스 안은 고성이 오가며 격렬한 논쟁의 장이 됩니다. 그런데 말입니다. 여기서 주목해야 할 점이 있습니다. 동일한 버스 이용 구간. 아니, 저게 뭔지 시비 모르잖아요, 저 아줌마. 그리고 동일한 모자, 이 알 수 없는 행동. 우와, 심각하네 이거? 이 여성, 이 버스에서만 반복적으로 난동을 부리는 상습범인 걸까요? 자, 여러분이 보시기에 이 행동, 동일한 사람이 맞다고 생각하십니까? 만약 여러분 옆에 이 승객이 앉아있다면 어떻게 하시겠습니까?